ขอนมัสการพ่อแม่ครูบาอาจารย์ ขอเจริญพรออกตนสาธุชนทั้งหลาย ขอสำบายดีทุกคน บ่ว่าสิอยู่ทางไทยหรือทางลาวเนาะ ตอนนี้อยู่กับรายการพระต่างถิ่นหรือว่าคนต่างถิ่นสตูดิโอเนาะ ตอนนี้อาตมาภาพอยู่ที่หน้าห้องพระธาตุเนาะ ด้านหลังของอาตมาภาพนี่เป็นพระธาตุผาเหง้าเนาะ อยู่ที่อำเภอเชียงแสน จังหวัดเชียงราย วัดถ้ำผาเหง้าเนาะ วัดพระธาตุผาเหง้าครับ อ๋อ เดี๋ยวนะพ่อเนี่ย วัดพระธาตุบ่ แม่นครับ วัดพระธาตุ อันนี้ ความหมายก็คือ ชื่อวัดนี่ก็เป็นอันนี้แหละเนาะ ญาติโยมทั้งหลาย เดี๋ยวสิพาญาติโยมเนาะ มื้อนี้ก็เอาบุญมาฝากเนาะ พาทุกท่านมาชมบรรยากาศของวัด แล้วก็สิพาไปเบิ่งสถานที่ มันเป็นวัดป่าเนาะ ตอนนี้อาตมาภาพเดินทางมาถึงแล้วเด้อญาติโยม ญาติโยมพ่อโยมแม่ ตอนนี้อยู่ที่วัดพระธาตุ วัดพระธาตุเนาะพี่ วัดพระธาตุผาเหง้าครับ ตอนนี้ก็มาเจอ อ๋อ มาทางคนลงทางนั้นเนาะ แม่น จะมีทางลงอ้อมข้างพระธาตุทั้งสองข้าง อ๋อ อันนี้พญานาคเนาะ แม่น เดี๋ยวถ่ายพญานาคให้โยมแม่เบิ่งหน่อยเด้อ โยมแม่ฟังขอนแก่น อ๋อ ความหมายของธาตุบ่ ความหมายของ พระธาตุเนาะ วัดพระธาตุผาเหง้าก็คือ มันจะมีก้อนหินใหญ่ๆ อยู่ข้างวิหาร อ๋อ แล้วก็เขาจะตั้งเป็นเจดีย์อยู่บนก้อนหินใหญ่ เขาเลยตั้งหลวงพ่อ หลวงพ่อเนี่ยก็คือหลวงพ่อผาเหง้าที่อยู่ในวิหาร แล้วก็เอาชื่อพระธาตุนี่มารวมเข้ากัน เป็น ทำไมเขาจึงเรียกว่าผาเหง้า ก็เพราะว่าเวลาแดดส่องใช่ไหม ส่องมาถูกพระธาตุจะมีเงา อ๋อ ลมมาทางนี้ ที่เขาเอาหลวงพ่อผาเหง้านี่ก็คือ จะมีโยมในบ้านศพคำเนี่ย แต่ก่อนใช่ไหม ก่อนที่เขาจะลือเจอหลวงพ่อผาเหง้าเนี่ย เขามาจัดบริเวณ จัดเตรียมสถานที่ แต่ก่อนมันชื่อเดิมว่าวัดศพคำ หลังจากนั้นไปขุดเจอหลวงพ่อแล้วก็ เขาก็โยมในบ้านเนี่ยก็ฝันหรือว่านิมิตเนี่ย เห็นมีหลวงพ่อองค์หนึ่งหรือว่ารูปหนึ่ง เขามาในฝันบอกว่าถ้าจะเอาหลวงพ่อนี่ขึ้นมาให้ทำพิธี ทำอันนี้ ทำพิธีตามอะไรตามในแบบศาสนา ก็เลยเอาหลวงพ่อเนี่ย มาตั้งชื่อเข้ากับพระธาตุ ก็กลายเป็นพระธาตุผาเหง้า อ๋อ ก็ว่าหลวงพ่อผาเหง้า จักนาทีแล้วหลวงพี่ จักนาทีแล้ว กี่นาทีแล้ว ตอนนี้ 3 นาทีแล้วครับ 3 นาที เอาประมาณกี่นาทีเนาะ ครับ ญาติโยม ตอนนี้ก็คือ อันนี้เป็น ตอนนี้เราอยู่ อันนี้เป็นต่อหน้าเนาะ ครับ ข้างหน้า ต่อหน้า แล้วก็สิเป็นด้านหลัง หลังวิหารบ่ แม่น ด้านหลังสิเป็นวิหารเนาะ วิหารวัดพระธาตุผาเหง้า อ๋อ อันนี้เป็นก้อนหินบ่ขนาด แม่น ก้อนหินใหญ่ๆ เลย ก้อนหินตัวนี้ บ่แม่นปูนเด้ เห็นบ่ ก้อนหินเด้นี่ ก้อนหินเด้ โอ้ สาธุ สาธุ ผู้ใดเห็นคลิปนี้ก็สาธุนำกันเด้อ คอมเมนต์สาธุ อากาศอยู่นี่ก็ปกติเป็นจั่งซี้บ่ขนาด แม่น แต่ช่วงนี้จะมีฝุ่นหลายหน่อยนึง ตอนนี้เราอยู่กับหลวงพี่อาเพชรเนาะ เดี๋ยวทักทายญาติโยมเจ้าหน่อยเนาะ ตอนนี้ อันนี้ก็เป็นเพื่อนนะ เพื่อนที่เรียนอยู่ สบายดี เจริญพร ญาติโยมเนาะ บ่ต้องเนาะ บ่ต้อง เอาว่าไหม สบายดี เจริญพร ญาติโยมเนาะ อันนี้เป็นหลวงพี่เพชรเนาะ ครับ เพื่อนกันสมัยเรียนอยู่โน่นแหละ สมัยเรียนอยู่ที่หลวงพระบางเนาะ สมัยเรียนไฮสคูลนะ Buddhist High School สมัยเรียนนู่นแหละ มัธยมปลาย หลังจากเรียนจบก็พากันมาแยกทางเนาะ ต่างคนต่างมีความฝัน อันนี้มีความฝันมาทางเชียงราย มาเรียน มจร เหมือนกันนั่นแหละ แต่คนละวิทยาเขต คนละจังหวัด อยู่ไหนตอนนี้นะ อยู่ ตอนนี้อยู่พระธาตุผาเหง้า จำพรรษาอยู่นี่ใช่ไหม แม่น โอเค จำพรรษาอยู่นี่ได้ 2 พรรษาแล้ว เอา เดี๋ยวก็สิขอปิดคลิปนะ ญาติโยมนะ ปิดคลิป เดี๋ยวสิมีหลายคลิปอยู่มื้อนี้ เพราะว่าสิไปถ่ายบรรยากาศเนาะ เจอกันคลิปต่อไป ขอเจริญพร โอเค สันติโต สันติโต วิปุโลธัมโม วิปุโลธัมโม สันติโต สันติโต วิปุโลธัมโม วิปุโลธัมโม สันติโต สันติโต วิปุโลธัมโม วิปุโลธัมโม อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ นกที่เที่ยวตอนนี้นะ ลืม เมื่อกี้นี่ก็เป็นคาถาเนาะ บูชาของหลวงพ่อผาเงาเนาะ เป็นหลวงพ่อผาเงา ที่หลวงพี่เพิ่นพากล่าว แล้วบัดที่นี่ก็สิได้พาญาติโยมมาฟังหรือว่ามาเบิ่งนำกันว่าประวัติย่อๆ ของหลวงพ่อผาเงาเนาะ ของคู่บ้านคู่เมืองคู่อำเภอ คู่จังหวัดก็ว่าแม่นเด้เนาะ คู่จังหวัด อยากให้หลวงพี่เพชรเนาะ เพิ่นอธิบายหรือว่าย่อๆ ได้ย่อขนาด ย่อๆ ได้ ประวัติความเป็นมา แล้วก็ปัจจุบันตอนนี้เพิ่นเป็นจั่งใดนะ หลวงพ่อผาเงานี่ก็เป็นพระพุทธรูปคู่บ้านคู่เมืองเชียงแสน ซึ่งเป็นมาร มารวิชัย ปางมารวิชัย ปางมารวิชัยเนาะ ซึ่งเขาได้ขุดเจอในปี 2519 นะ ซึ่งเขาได้สำรวจหรือว่าวิจัยดูอายุประมาณ 700 ปี หรือว่า 1,300 ปี ซึ่งเป็นพระพุทธรูปที่เก่าแก่นะ ตามข้อมูลเนาะ ตามข้อมูลที่เขาได้ 800 ปีบ่ครับ 700 ปี หรือว่า 1,300 ปี อ๋อ 700 ปีหา 1,000 ว่านี่ แม่น 1,300 ปี โดย ซึ่งที่ญาติโยมบางคนก็บ่เข้าใจว่าหลวงพ่อผาเงานี่มีชื่อมาแนวใด ซึ่งเขาจะตั้งชื่อหลวงพ่อเข้ากับพระธาตุ พระธาตุเนี่ยก็คือพระธาตุอยู่ข้างวิหาร จะเป็นก้อนหินใหญ่ๆ แล้วก็จะมี ที่ถ่ายให้ญาติโยมเบิ่งเมื่อกี้เนี่ยบ่ครับ แม่น ที่ถ่ายให้เบิ่งเมื่อกี้เนี่ย อ๋อ แล้วก็จะมีพระธาตุเจดีย์อยู่บนยอดของหินก้อนใหญ่ โดยครับ ที่หลวงพ่อผาเงาเนี่ยก็คือ จะมีในก่อนที่เขาจะขุดเจอ เขาขุดเจอแล้วมีฝัน มีว่ามีหลวงพ่อ อ๋อ มีญาติโยมเพิ่นฝันเนาะ เพิ่นฝัน แม่น แล้วก็เพิ่นบอกให้พระ ให้เล่าสู่พระฟัง พระก็ไปขุดบ่ครับเนาะ แม่นว่าก่อนจะเอาหลวงพ่อเนี่ยขึ้น ให้ทำพิธีกรรมต่างๆ ตามพุทธศาสนา แล้วจึงจะเอาหลวงพ่อ หลวงพ่อองค์ใหญ่ๆ เนี่ยบ่ แม่น หลวงพ่อที่อยู่ข้างหน้าเนี่ย อ๋อ หลวงพ่อที่เป็นประธานเนี่ย อ๋อ ตอนนี้เพิ่นเอาขึ้นได้แล้วเนาะ เอาขึ้นได้แล้วครับ ก็เลยเอาชื่อหลวงพ่อที่ฝันเนรมิตนั่นน่ะ มาบวกกับเข้ากับพระธาตุ ก็กลายเป็นวัดพระธาตุผาเงา ชื่อเดิมแต่ก่อนจะเป็นวัดศพคำนะครับ ก่อนที่เขาจะขุดเจอ แต่ก่อน อ๋อ แต่ก่อนบ่แม่นชื่อวัดผาเงาเนาะ ใช่ครับ แต่ก่อนจะเป็นวัดศพคำ แล้วก็วันนั้นน่ะ ญาติโยมที่อยู่ข้างบ้านเขามาเคลียร์พื้นที่ เพื่อจะบูรณะวัดเก่า ก็เลยมาเจอหลวงพ่อ หลวงพ่อผาเงาเนี่ย แต่ก่อนมันจะมีแบบปูนซีเมนต์ของเขาลงไว้อะ เพื่อบูรณะรักษาไว้ กลัวสงครามเขาจะทำลาย แต่สมัยก่อน อ๋อ แล้วอยู่กองต้นไม้ใหญ่อะ ปกปิดไว้เนาะ ปกปิดไว้ พอดีวันนั้นเนี่ยโยมเขามาเคลียร์พื้นที่ ก็เลยยกไม้ใหญ่นั้นออก ก็มาเจอหลวงพ่อผาเงาเนี่ย อ๋อ ตั้งแต่นั้นมาก็เลยตั้งชื่อว่าหลวงพ่อผาเงา บวกกับพระธาตุก็เป็นพระธาตุผาเงา วัดพระธาตุผาเงา หลวงพ่อผาเงาครับ ประมาณนี้นะ เดี๋ยวสิพามาเบิ่งหลวงพ่อเนาะ พามาเบิ่ง